వివేకానంద రెడ్డి హత్య మీద ముఖ్యమంత్రి దగ్గర సలహాదారుగా ఉన్నటువంటి అజయ్ కల్లం గారు రియాక్ట్ అయ్యారండి. ఎందుకు రియాక్ట్ అయ్యారంటే ఆయన్ని సిబిఐ విచారించింది అని చెప్పి ఒక వార్త వచ్చింది. ఆ విచారణలో ఆయన ఒప్పుకున్నారు. హత్య జరిగిన రోజు ఉదయాన్నే ఒక మీటింగ్లో జగన్మోహన్ రెడ్డి గారిని కలిసినప్పుడు ఆయన మధ్యలో పైకి వెళ్ళి ఫోన్ తీసుకుని మళ్ళీ వచ్చారు. వచ్చిన తర్వాత మరి వివేకానంద రెడ్డి గారి హత్య అని కాదు, ఆ రోజున గుండెపోటుతో ఆయన మరణించారు అని చెప్పి వీరికి చెప్పారట ఆయన. ముందు ఆ సమాచారం ఆంధ్రజ్యోతిలో కథనంలో వచ్చింది. ఆ తర్వాత మళ్ళీ వచ్చినటువంటి ఇంకొక వార్త ఏంటంటే అజయ్ కల్లం గారిని సిబిఐ వారు విచారించినప్పుడు ఆయన ఆ విషయాన్ని ఒప్పుకున్నారు అని. దాని మీద అజయ్ కల్లం గారు ఒక వివరణ ఇచ్చారండి. ఏంటి ఆ వివరణ అంటే, ఇదిగో వివేక హత్య కేసు దర్యాప్తులో భాగంగా సిబిఐ దర్యాప్తు బృందం తనను విచారణకు పిలిపించింది అనే వార్త కరెక్ట్ కాదు. వాళ్లే నా దగ్గరకు వచ్చారు, సిబిఐ ఎస్పీ గారే నా దగ్గరకు వచ్చి మాట్లాడారు అని చెప్పి. అంటే ఇది ఒక రకంగా ఇంటర్వ్యూ లాంటిది. దాన్ని విచారణ అని అనకూడదు, అంతవరకు కరెక్టే. ఇంటర్వ్యూ చేశారన్నమాట ఆయన దగ్గరకు వచ్చి, మీ దగ్గర ఉన్న సమాచారం చెప్పండి అని. జగన్ గారు అప్పుడు ప్రతిపక్ష నాయకుడు. అప్పుడు ఎన్నికలు జరగబోతున్నాయి, 2019 ఎన్నికలు. ఆ ఎన్నికలకు సంబంధించి ఒక సమావేశాన్ని ఏర్పాటు చేసుకున్నారు. ఆ సమావేశానికి మరి ఆ పార్టీ మేనిఫెస్టో కమిటీ అధ్యక్షుడిగా ఉన్నటువంటి ఉమారెడ్డి వెంకటేశ్వర్లు గారు, అలాగే సోమయాజుల గారి కొడుకు, సోమయాజుల గారు అంటే అంతకుముందు వైఎస్ఆర్ గారి దగ్గర కూడా ఉన్నారు ఆయన. ఆ తర్వాత వైఎస్ఆర్సీపీకి సలహాదారుగా ఉన్నారు, చార్టెడ్ అకౌంటెంట్. ఆయన కుమారుడు దువ్వూరి కృష్ణ, ఎందుకంటే ఆయన చనిపోయారు అంతకుముందే. సో దువ్వూరి కృష్ణ అని ఆయన ఇప్పుడు మరి ఫైనాన్స్ డిపార్ట్మెంట్ సలహాదారుగా ఉన్నారు జగన్ గవర్నమెంట్లో. ఆయనతో పాటు అజయ్ కల్లం గారు అంతకుముందే రిటైర్ అయ్యారు. చంద్రబాబు నాయుడు గారి గవర్నమెంట్లో చీఫ్ సెక్రటరీగా రిటైర్ అయ్యారు. రిటైర్ అయిన తర్వాత ఆయన మరి జగన్ గారితో వైసీపీతో సంబంధాలు పెట్టుకొని ఆయన దగ్గరికి వెళ్ళారన్నమాట. ఏంటంటే ఎన్నికలకు సంబంధించి ఒక చర్చ అట, ఏ విధంగా మనం ఎన్నికల్లో మరి గెలవడానికి ఉన్నటువంటి ఒక స్ట్రాటజీని దాని గురించి మాట్లాడడానికి, ఆ మేనిఫెస్టోలో ఏమేమి ఉండాలి అని మాట్లాడడానికి అప్పుడు వీళ్ళ ముగ్గురిని పిలిచారట. వేకోజామున వెళ్ళారట మీటింగ్కి, లోటస్ పాండ్లో జగన్మోహన్ రెడ్డి గారి దగ్గరికి వెళ్ళినప్పుడు మధ్యలో జరిగిందనమాట ఇది. మధ్యలో ఆయనకు ఫోన్ ఇస్తే పైకి వెళ్ళారు జగన్ గారు. వెళ్ళొచ్చిన తర్వాత ఇలా వివేకానంద రెడ్డి గారు మరి గుండెపోటుతో మరణించారు అని చెప్పారు అని వార్త. అయితే ఇప్పుడు ఏం చెప్తున్నారా అజయ్ కల్లం గారు? ఆయన క్లారిఫికేషన్ ఏంటంటే, ఇదిగో నన్ను విచారణ చేయలేదు, ఎస్పీ గారే నా దగ్గరకు వచ్చారు అని చెప్పారు. ఓకే. తర్వాత ఇంకొక మాట, నేను గుండెపోట అని ఆ విషయం చెప్పలేదు సిబిఐకి. నేను చెప్పింది ఏంటంటే, జగన్మోహన్ రెడ్డి గారు ఇదిగో వివేక గారు ఈజ్ నో మోర్ అన్నారట అని చెప్పారట. అంటే వివేక గారు ఈజ్ నో మోర్ అంటే మరి వివేకానంద రెడ్డి గారు ఇక లేరు అని అంతే చెప్పారు మాకు. కానీ తామేమీ అడగలేదట, షాక్ తిన్నారట. కానీ ఎలా చనిపోయారు ఏంటి అని ఏం అడగలేదట ఆయన చెప్పేటువంటి వివరణ. ఇది ఇంతే జరిగింది ఆ రోజున, అదే చెప్పాను నేను సిబిఐకి. అయితే ఇప్పుడు పత్రికా కథనాలు ఏమని వచ్చినాయి, నన్ను ఏదో పిలిచి విచారణ చేసినట్టుగా చెప్తున్నారు. అది కరెక్ట్ కాదు. రెండో మాట ఏం చెప్పేది ఏంటంటే, ఇప్పుడు వాళ్ళు నాతో మాట్లాడారు, అది బయటకు ఎట్లా వచ్చింది అని అజయ్ కల్లం గారు ప్రశ్నిస్తున్నారండి. ప్రస్తుతం వైసీపీలో మరి సలహాదారుగా, జగన్మోహన్ రెడ్డి గారికి సలహాదారుగా ఉన్నటువంటి అజయ్ కల్లం గారు కోర్టుకు కూడా ఇవ్వని వివరాలు ఎట్లా బయటకు వస్తున్నాయని చెప్పి ప్రశ్నించారంట. ఇట్లాంటి పరిణామాలపై సిబిఐ సమాధానం చెప్పాలి అని కూడా ఆయన కోరారంట. ఇక్కడ ఒక మాట, ఈ మధ్యనే రామోజీరావు గారిని ఏపీ సిఐడి వారు, ఎవరైతే మరి అజయ్ కల్లం గారి గవర్నమెంట్లో వారి కింద పనిచేస్తున్నారో ఆ ఏపీ సిఐడి వారు రామోజీరావు గారిని ప్రశ్నించాలి అన్నారు. ఆయన ఇంటికి వచ్చి ప్రశ్నిస్తూ ఉన్నారు. ఆయన ఓకే అన్నారు. ఆయనకు ఆరోగ్యం బాగాలేకపోయినా కూడా పొద్దునుంచి సాయంత్రం దాకా పాల్గొన్నారు. దాంట్లో మీరు ఆయన ఫోటోలు, ఆయన ఆరోగ్యం బాగాలేక పడుకొని ఉంటే ఆ ఫొటోసు, ఆ తర్వాత ఆయన్ని మీరు కావాలని గ్రిల్ చేసి, ఆయన్ని ఇరిటేట్ చేసి, ఆయన మాట్లాడిన మాటలన్నింటినీ వీడియోలో రికార్డ్ చేసి వాటన్నిటిని బయటకు వదిలారు కదా. ఏపీసీఐడి వారికి రామోజీరావు గారికి మధ్య జరిగినటువంటి ఆ సంభాషణని, ఆ వీడియో రికార్డింగ్ ఎట్లా బయటకు వచ్చిందండి అజయ్ కల్లం గారు మీ గవర్నమెంట్లో? ఆ విషయం అడిగారా మీరు ఎప్పుడైనా? మీ ప్రభుత్వంలో ఎవరైనా మీరు ప్రశ్నించారా? అదేంటయ్యా, ఆయన 87 ఏళ్ల వ్యక్తి, మీరు ఆయన ఇంటికి వెళ్ళి ఆయన బెడ్రూమ్లో ఆయన ఆరోగ్యం బాగాలేక పడుకొని ఉంటే మీరు ప్రశ్నించి వీడియో రికార్డింగ్ తీసి అదంతా కూడా వదులుతారా? రామ్ గోపాల్ వర్మ లాంటి వారందరికీ ఇస్తారా? మరి అజయ్ కల్లం గారు అడిగారా? అడిగినట్టుగా మనకు తెలియదు. ఇదేదో కొత్తగా ఎప్పుడూ జరగనట్టు, ఇప్పుడే జరిగినట్టు ఈయన సిబిఐకి చెప్పిన మాటలు ఎట్లా బయటకు వచ్చినాయి అని చెప్పి ప్రశ్నిస్తున్నారు ఆయన. ఇట్లాంటి పరిణామాల మీద సిబిఐ సమాధానం చెప్పాలట. మరి ఏపీసీఐడి వారు సమాధానం చెప్పరా? ఆ మాట అడగలేదు ఈయన. అట్లాగనే యాదృచ్ఛికంగా తాము అక్కడ ఉన్నారట వివేక చనిపోయిన రోజు. ఆ రోజు జరిగిన ఘటనకు తమ సమావేశానికి సంబంధం ఏమిటని, ఎవరు అనలా సంబంధం ఉందని. అక్కడ పాయింట్ ఏంటంటే, ఆ రోజున మరి
పులివెందుల్లో మరి వివేకానంద రెడ్డి గారిని మర్డర్ చేశారనే విషయాన్ని అక్కడ వాచ్మెన్ ఆయన పిఏ వాళ్ళు ఫస్ట్ చూశారు. అది జరిగింది 6 గంటల తర్వాత. ఈ మీటింగ్ 6 గంటలకు ముందే అయింది. ముందే అయినప్పుడు జగన్మోహన్ రెడ్డి గారికి ఎవరు ఫోన్ చేసి చెప్పారు వివేకానంద రెడ్డి గారు చనిపోయారని? ఎలా ఈయన వారికి ఈ వచ్చిన వారికి అజయ్ కల్లం గారికి ఇతరులకి ఎలా చెప్పారు ఆయనకి ఎట్లా తెలిసింది ముందే అనేది ప్రశ్న ఇక్కడ. అంతే, అంతకుమించి ఇందులో ఏమీ లేదు. ఈ సమావేశానికి అక్కడ వివేకానంద రెడ్డి గారు చనిపోయిన దానికి, హత్య జరిగిన దానికి ఏ రకమైన సంబంధం ఉన్నది అని చెప్పి ఎవరు కూడా అనలేదండి. పత్రికల్లో వస్తున్న కథనాలకు సిబిఐ సమాధానం చెప్పాలట. మరి ఏపీసీఐడి కూడా సమాధానం చెప్పాలి కదా. ఏపీసీఐడి వారు చేసే ఇంట్రాగేషన్ బయటకు ఎట్లా వచ్చింది, మూడో వ్యక్తికి ఎట్లా తెలుస్తుంది, అందులో సాక్షులు ఎట్లా వచ్చింది, రామ్ గోపాల్ వర్మకి ఎట్లా వచ్చింది అని చెప్పి అడగాలి కదా ఆయన. అవి మాత్రం అడగడండి. తాను చెప్పని వివరాలను కూడా అసత్యాలతో కూడిన కథనాల్లో ప్రచురించారని చెప్పి ఆవేదన వ్యక్తం చేశారట. ఒకటి, ఇట్లాంటి మరి చెప్పని విషయాలు కూడా మరి మన సాక్షి పత్రికలో, మన అధికార పత్రికలో వస్తున్నాయి కదా. మీరు గవర్నమెంట్లో ఒక పార్టీ కదా, మీరు ఎప్పుడైనా అడిగారా జగన్మోహన్ రెడ్డి గారిని, ఏంటండి ఇట్లా మన పత్రికలో ఇన్ని అసత్యాలు వస్తాయి, చెప్పని విషయాలు కూడా వస్తాయి అందరూ అని చెప్పి ఎప్పుడైనా అడిగారా? అడగలేదు. తర్వాత ఈయన గురించి ఏమీ అసత్యాలు రాలేదు. సిబిఐ వారు అడిగితే ఈయన కన్ఫర్మ్ చేశాడు, అవును జగన్మోహన్ రెడ్డి గారు మాకు చెప్పారు, వివేకానంద రెడ్డి గారు మరణించారు అనే విషయం చెప్పారు. అంతే, ఎవరైనా చెప్పింది, అంతకంటే ఎక్కువ ఏం చెప్పలేదు ఎవరు. ఇందులో ఏదో అజయ్ కల్లం గారికి సంబంధం ఉందని కానీ ఇతరత్ర ఎవరు ఏమీ రాయలా. కానీ ఆయన మరి గుమ్మడికాయలు దొంగ అంటే భుజాలు తడుపుకున్నట్టుగా అజయ్ కల్లం గారు ఇంత వివరణ ఇచ్చారు దాని గురించి. ఆయన మళ్ళీ కన్ఫర్మ్ కూడా చేస్తున్నారు ఇప్పుడు. అవును, సిబిఐ వారు వచ్చారు నా దగ్గరికి, అడిగారు, నేను చెప్పాను జగన్మోహన్ రెడ్డి గారు నాకు చెప్పారు అని. కాబట్టి పత్రికలో వచ్చిన కథనాలు, వార్తలు అన్నీ కూడా కరెక్ట్ అని అజయ్ కల్లం గారు కన్ఫర్మ్ చేశారండి.